বন্ধু অকল কেদিনমান আগতে মই এটা আম খোৱা ভিডিঅ' মানে ষ্টৰি এটা দিছিলো মানে ফেচবুকত এটা পেজত এৰিছিলো তো লগৰ কিছুমানে দেখা পালে তে ইহঁতেও দেখা পালে তো ইহঁতৰ খাই কিনে মানে দেখি কিনে লোভ লাগিছে বুলি কৈছে ইহঁতেও আমটো খাব হেনেকুৱা ষ্টাইলত মানে তেনেকুৱা ষ্টাইলত খাব আমকেইটা তো মই ভাবিছিলো বলক এই ভিডিঅ'ত ব্লগো বনোৱা যায় সকলোৱে একেলগত খাম আমটো এণ্ড আপোনালোকে যদি সেই ভিডিঅ'টো দেখা নাই কেনেকুৱা আমটো খাইছিলো কি প্ৰচেছত খাইছিলো তো সেইটো ভিডিঅ' ক্লিপটো অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অলপমান দেখাই তাৰপিছত আজিৰ যিটো ব্লগ সেইটো আৰম্ভ কৰিম আৰু আজি আমি খাম পুৰা আম একেলগে এণ্ড আজি অলপ বেলেগ হ'ব আৰু বেলেগতকে বহুত বেলেগ হ'ব আজি মানে আগতে আপোনালোকে এই আগৰ ভিডিঅ' ক্লিপটো চাই লওক আম খোৱা তাৰপিছত আজিৰ ব্লগটো আমি আৰম্ভ কৰিম নে কি কয় গাইজ ইয়ো আম কাটিছো ৰেড চিলি নিমখ আৰু ইফালে আছে আমাৰ মেইন মছলাটো Oh my God. বাম্বার জলা দাঁতেঙা হয়ে গেছে বা নেই ছোড়নে কা গাইস নেই ছোড়নে কা তো ফাইনালি গাইজ বহুত কেইটা আম হাতেৰে বহুত কেইটা পাৰিলোঁ এইটো ভিডিঅ'ত নহ'ল কিন্তু এতিয়া মানে কম হৈ যাব বুলি ভাবি আকৌ আহিছোঁ আমি পাৰিবলৈ এইবাৰ পাথৰৰ লগত দেখিছোঁ এক থোপ ডাঙৰ ডাঙৰ হৈছে পাৰিম ৰ এইটো উঠিব জানো এইটো মাৰিব পাৰিম জানো এইটো মই জানিছোঁ তো গাইজ মই আম পাৰা নাছিলোঁ ইটাটো ভাঙিছিলোঁ তোমাৰ ভাই ফিৰছে হাজিৰ হ' গিয়া তোমাৰ অকল আজি আমি খাম আম মানে যিহেতু আমৰ ছিজন চলি আছে এণ্ড আম কেইটাও বহুত ডাঙৰ হবলৈ ধৰিছে আৰু আমাৰ ফালেতো আম বহুত ডাঙৰ হৈ গল আপোনালোকৰ ফালে কেনেকুৱা হৈছে কব এণ্ড আম খাই আপোনালোকে ভাল পায় নে নাপায় সেইটো মোক কমেণ্ট কৰি জনাব তো আজি আমি খাম আম তো পাৰিছো বহুত কিটা আম ফাইনালি গাইজ বহুত কিটা আম পাৰিলো আমি আম কিটা বহুত ডাঙৰ ডাঙৰ হৈছে এইটো বাকলি গুচাম তাৰপিছত দেখাইছো পুৰা ফুল প্ৰচেছ কি লগত খাম কেনেকুৱা খাম আপোনালোকে কি ধৰণে খাই মোক কমেণ্ট কৰি জনাব এণ্ড আমি কেনেকুৱা খাই আপোনালোকক দেখাই আছো আমি অলপ বেলেগতকৈ বেলেগ ষ্টাইলত খাওঁ তো টেঙাত টেঙাৰ ওপৰত আৰু টেঙা মানে বনি থাকক ভিডিঅ'ত আপোনালোকে অলপমানো স্কিপ নকৰিব পুৰা আৰম্ভণিৰ পৰা শেষলৈকে চাব পুৰা মজা লাগিব এণ্ড আপোনালোকৰ জিভাৰ পানীটো পুৰা টপাপ টপ পৰিবলৈ আজি ৰেডি হৈ থাকক কাৰণ আজি বেলেগ ধৰণে খাম ঐ জলি বাকলি গুচা জলি বাকলি গুচা তো অডিয়েঞ্চ আছে কেইটামান বেছি নাই বাৰু কাৰণ মই অকলে খাম না এইবিলাকক নিদিওঁ মই অকলে খাম মই আম নিদিওঁ মই এণ্ড গাইজ বতৰ ৰ'দ দি আছে তো সেইকাৰণে মোৰ আজি খাবলৈ মন গ'ল তো কাটি আছোঁ বাকলি তাৰপিছত যাচোন গুচা বাকলি গুচা হৈ গ'ল এতিয়া আমি অলপ লম্বা লম্বাকৈ কাটিম মিহি মিহিকৈ বহুতে খাই চাগে কিন্তু মোৰ নুজুৰে
মিহিমিকে কাটিলে মানে মোর বিস্তা হলে বি নুজুরে পেট ভরি যায় তো এনে ডাঙর ডাঙর কাটিম হুনকালে দাঁত তো টেঙা হব তো কম কম আমতে হয়ে যাব তো দুই ফাল করি মা গো কথা তো বহুত ধার আছে রে তো ডাঙর ডাঙর দুই ফালে করিম ও সাই ফাল করিম মানে এটা গুতা আম তো বেশ এটো হইল সাই ফাল ইয়া সাই ফাল করিম तो गाइस आम साम कथा सब हो गल लगे मेन मसला तो मसला तो के बनम तो बना बोले मेन एक ना लगे अपना खुंदी लगे खुंदुना लगे जो खुंदुना ना थे मैं मोर खुंदुना तो भल्के पेस्ट नए तो इतने मिक्सिंग पूरा गुड़ा कर इतना कि दी लगे पूरा कैसो प्रसेस तो चाय जूस মেইন বস্তুটো হৈছে এটো এটো না থাকিলে আমাৰ খাই মান হোৱা নালাগিব আপোনালোকে বহুত ধৰণে খাইছে থাকে এনেকুৱা ধৰণে আপোনালোকে কেতিয়াও খোৱা নাই থাকে আজি মোৰ লগত খাব আহক এই নেমুটো ৰাখি আছো আপোনালোকক দেখাবলে কি কৰিব লাগে দেখাও তা টেষ্ট গ্ৰেন্সি থিং বিকজ দি খাই নিয়ে না মা গাইস অকনমান আছে তিয়া এটু হৈ যাব টেনশন নাই ৰ টপ গিয়া এ মজা জুই লাগিব আজি খাই তো গাইস নেমুকেটা কাটিম তো নেমুকেটাৰ কাম কি আছে তে আপোনালোকক দেখাইছো একদম মজা হবলৈ আছে তিয়া বৰ্তমান নেমুকেটা মে নেমুকেটাৰ মেইন কাম এতিয়াই नेमु कटा इनका खा बेसिक टेगा लगे जो आम तो टेगा नट नेमु कटा खर टेगा मैं नकब रसे मेन शुक्र गई ना अलमान नेमु तो तो मैं सबसे जरूरी बात मैं निमक दी पहरी गलो जलकिया तो इतना दिल एक ना बार चली जाए सरक पानी दिल मानी तो लगे तो फाइनली गाइस आमर बाकली काटा होय गल एंड सबर आगत जेहेतु मय ट्राई करिम तो प्रथम जलिका और निमक एक्सट्रा के एटा बस्तु एटा बनाम मसला तो बारे आसे लगते आमार मेन मसला तो आसे रेड चिली और निमक लगत एटा मसला बनाम एक्सट्रा के एटु बोले तो स्पाइसी किंग बनेगा ये तो होगा अमर रेड चिली और निमक और मिक्सर सो गाइस आम रेडी होगल मसला रेडी होगल निमक भी रेडी होगल एती आमी खाबो लागे मुखत पूरा पानी माने सबे एकलगत खाम खवा तो माने प्रथम म स्टार्टिंग करलो केनेकवा होइसे वाट बेया होले तो ये तो दिम ভাল होले तो म अकले खादिम गुटे एन टेंगा वस्तु सबके भगाय खाबो लागे आगत टेस्टिंग करिलो जाला कम खाई बोले हागा देखा मानुखिनि धन्यवाद दिब मजा बुझा कबिया टेगा कि बम्पार बहुत टेगा ओ दात टेगा गुस अकले अकले मैं चाय साल पेट खा बोले सबे खाई सुबाबो नारी टेगा गल
बहुत टेंगा एंड बहुत टेस्टी जलो बम्पर लोग नेमू रख दिया बेसिके टेगा हो गई इने खर मजा बेले गाइस मोर भाग तो खत्म नारिश खाबले तो इतर चालू से खाए शेष को दी से बे खा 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 भलके खा खाली लेटिन लम्बा लाइन दौड़ और भलके मोर भगर आम खी खालू दात तो पूरा टेगा हो गल तो इतर चालू से पूरा आम खाई से कैन लगे खाए दात टेगा ना मैं कब पर ना मैं कि झाल एंड टेगा तो टेगा दात पूरा टेगा भात तो आज खाबल एकदम नारीम तो इनके मस्ती बड़ी भिडिओ चाहिए भिडिओ तो लाइक करक एंड भिडिओ तो बहुते चाय कि चेनेल तो सबसक्राइब नक तो चेनेल तो जल्दी से सबसक्राइब कर दियक लग पाई नेक्स्ट भिडिओत फटवा भिडिओ लो मैं आको खा जाम तक आम खाई थक।